لبيك اللهم لبيك، لبيك لا شريك لك لبيك. لا أقسم بهذا البلد وأنت حل بهذا البلد. މާނައަކީ، ކަލޭގެފާނު މިރަށުގަ ހުންނަވާ ޙާލު، މިރަށް އެބަހީ މައްކާ ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވަމެ. މައްކަތުލް މުކައްރަމާ މުހިއްމުވީ ކީއްވެ؟ ޙިޖާޒް ކަރައިގަ އެންމެ ފުރަތަމަ މީހުން އާބާދުވެ ރަށްވެހިވީ އެއްރަށަކީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މައްކާ. މައްކާ އެފަދަ ގޮތަކަށް ބިނާވުން ފުރަތަމަ ފަހަރަށް ހިނގާ ދިޔައީ އިބްރާހީމް ޢަލައިހިއްސަލާމާ އެކަލޭފާނުގެ ދަރިކަލުން އިސްމާޢީލްގެފާނުގެ ޒަމާނުގަ ކަމަށް ވުމަކީ އެކަށީގެންވާ ކަމެއް. އަދި މައްކާގެ އަހުލުވެރިންނަކީ އިސްމާޢީލްގެފާނުގެ ދަރިކޮޅުގެ ބޭކަލުން. މައްކާއަކީ ﷲ ތަޢާލާ މި ބިންމަތީ ލެއްވި ރަށްތަކުގެ ތެރެއިން ޙުރުމަތްތެރި ކުރެއްވި ރަށް. ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު އެއްރަށް. އަދި އެކަލާނގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ލޯބިފުޅުވާ ރަށް. މުސްލިމުންގެ ޤިބްލަ ހުރި ރަށް. އުޑާއި ބިން ހެއްދެވި ދުވަހުއްސުރެ އެ ރަށަކީ ﷲ ޙުރުމަތްތެރި ކުރައްވާ މާތްކުރެއްވި ރަށް. އެތާނގަ ކަޢުބަތުﷲ ވޭ. މިއީ މި ބިންމަތީގަ ﷲ ތަޢާލާޔަށް އަޅުކަން ކުރުމަށް ބިނާކުރެވުނު ފުރަތަމަ ގެ. މިރަށުގެ ޙުރުމަތަށްޓަކާ މިރަށުން ގަސްކަނޑާ ހެދުން މަނާވެފާވޭ. އަދި އަމާން ރަށެއްކަމުގަ މިރަށް ލައްވާ ދޫނިސޫފާސޫފި ހިފާ ކަތިލުން މަނާކުރެއްވި. ރަށުގެ ޙުރުމަތަށްޓަކާ ރަށުގަ ކުރެވޭ ހެޔޮ ޢަމަލުތަކުގެ ސަވާބު އެހެނިހެން ތަންތާގަ ކުރެވޭ ހެޔޮ ޢަމަލުތަކަށްވުރެ މާތްކުރެއްވި. ޙުރުމަތްތެރިވެގެންވާ ސަރަޙައްދު. މައްކާގެ ޙުރުމަތްތެރިވެގެންވާ ސަރަޙައްދު މީސްތަކުންނަށް އަންގަވައިދެއްވި ފުރަތަމަ ބޭކަލަކީ ސަލާމް ލެއްވި އިބްރާހީމުލް ޚަލީލް. އެކަލޭފާނަށް އެކަން އަންގަވައިދެއްވީ މާތް ﷲ ގެ އަމުރުފުޅަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް. އެގޮތުގަ އެކަން އޮއްވާ މައްކާ ފަތަޙަކުރެއްވި އަހަރު، ހިޖްރައިން އަށްވަނަ އަހަރު، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅަށް ތަމީމް ބުން އަސަދުލް ޚުޒާޢީ އެ ސަރަޙައްދު އާކުރެއްވި. ދެން އެއަށްފަހު ޢުމަރު ބުނުލް ޚައްޠާބްގެ ޚިލާފަތުގަ ޤުރައިޝުންގެ ހަތަރު މީހަކު ފޮނުއްވައިގެން އެ ސަރަޙައްދު ކަނޑައެޅުއްވި ގޮތް އަލުން ފާހަގަކުރެއްވި. މައްކާގެ ޙުރުމަތްތެރި ސަރަޙައްދުގެ ސަބަބުން މައްކާގެ ވަށައިގެން އެ ސަރަޙައްދު އޮންނަ ގޮތްވޭ. އެކަމަކު އޭގެ އެއްބައި ސަރަޙައްދު އަނެއްބައި ސަރަޙައްދަށްވުރެ މައްކާޔާ ކައިރިވެފާވޭ. މި ސަރަޙައްދު ފާހަގަވާ ގޮތަށް ފާހަގަތައް ޖެހިފާވޭ. މިއީ މައްކާޔަށް އާދެވޭ މައިގަނޑު މަގުތައްކަމުގަ ވެފާ، އެ މަގުތަކުގަ މިތަންތަން ފާހަގަކުރެވިފާވޭ. އެއީ، އެކެއް، ޖިއްދާގެ މަގުން ހުޅަނގު ފަރާތުންނަމަ، އައްޝުމައިސް، އަލް ޙުދައިބިއްޔާ މި ސަރަޙައްދާ މައްކާގެ ދެމެދުގެ ދުރުމިނަކީ 20 ކިލޯމީޓަރު. ދޭއް، ދެކުނު ފަރާތުން އިލާއަތުލް އަބަންނާ ތުހާމާޔާ ޔަމަނާވީ ފަރާތުން މައްކާޔަށް އަންނަ މީހުންނަށް މި ސަރަޙައްދާ މައްކާޔާ ދެމެދުގެ ދުރުމިނަކީ 17 ކިލޯމީޓަރު. ތިނެއް، އިރުމަތީ ފަރާތް. ވާދީ ޢުރަނާގެ ހުޅަނގު ފަރާތް ޠާއިފްގެ މަގުން މިތަނާ މައްކާޔާ ދެމެދުގެ ދުރުމިނަކީ 15 ކިލޯމީޓަރު. ހަތަރެއް، އިރު އުތުރު ފަރާތް. އަލް ޖުޢުރާނާގެ މަގުން ޝަރާއިޢު އަލް މުޖާހިދީން ވިލެޖާ ގާތް ސަރަޙައްދުގަ މި ސަރަޙައްދާ މައްކާޔާ ދެމެދުގެ ދުރުމިނަކީ 18 ކިލޯމީޓަރު. ފަހެއް، އުތުރު ފަރާތް. އައްތަންޢީމް. މިހާރު ޢާއިޝަތުގެފާނުގެ މިސްކިތް ހުރިތަން. މިތަނާ މައްކާގެ ޙަރަމާ ދެމެދުގެ ދުރުމިނަކީ 7 ކިލޯމީޓަރު. ހައެއް، އިރާގާ ނަޖިދު މަގުން ދަތުރުކުރެވޭ މަގު އޮންނަ ފަރާތް. މިތަނާ މައްކާގެ ޙަރަމާ ދެމެދުގެ ދުރުމިނަކީ 12 ކިލޯމީޓަރު. މައްކާޔަށް ކިތައް ނަން ކިޔޭތޯ؟ މައްކާ މި ބަސް އައިސްފަވާ ގޮތާ މެދުވެސް ޢިލްމުވެރިން އިޚްތިލާފްވެފާވޭ. ބައެއް ބޭކަލުން ވިދާޅުވަނީ އެ ނަން ކިޔިފާވަނީ އެރަށުގަ ޖައްބާރު މީހުން ހަލާކުވެ ނެތިވެ ދިއުމަށް ބިނާކޮށް ކަމުގަ. އަނެއްބަޔަކު ބުނަނީ އެރަށް އޮތީ ވަރަށް އުސް ދެ ފަރުބަދަ ދެމެދުގަ ކަމުން އެ ނަން ކިޔެނީ ކަމުގަ. އަނެއްބަޔަކު ބުނަނީ އެކި ތަންތަނުން ވަކިވަކިން އަޅުކަމަށް މީހުން އެތަނަށް އަންނަ އައުމަށް ނިސްބަތްކޮށް އެ ނަން ކިޔޭ ކަމުގަ. އަނެއްބަޔަކު ބުނަނީ މައްކާގެ ނަން އައިސްފާވަނީ ބައިތުﷲ އަލް ޙަރާމާ ނިސްބަތްކޮށް ކަމަށް. މައްކާޔަކީ މަކު އަދި ރަބު މި ދެ ލަފްޒު ގުޅިގެން އުފައްދާފަވާ ނަމެއް. މަކުގެ މާނަޔަކީ ގެ، އަދި ރަބުގެ މާނަޔަކީ ކަލާނގެ. އެހެންވީމަ މިއީ އިލާހުގެ ގެ. މި ބަސްތަކުން މައްކާ މި ބަސް އުފެދިގެން ދިޔައީ. ނުވަތަ ބައްކާ ކިޔުނީ. އެހެންނަމަވެސް މަޝްހޫރު މުއައްރިޚް ބްރޯކް ލަމާން ލިޔުއްވަނީ މައްކާ ނުވަތަ ބައްކާ މި ބަހަކީ ދެކުނު ޢަރަބީން މައްކާ މި ބަހުގެ މީމު ބާޔަށް ބަދަލުވުމުން ކިޔޭ ނަމެއްކަމަށް. އެމީހުން އެ ބަސް ނެގީ މަޤްރަބް މި ކަލިމައިން. މި ކަލިމައިގެ މާނަޔަކީ ހައިކަލް. މައްކާޔަށް ކިޔޭ ނަމާމެދު ޢިލްމުވެރިން ވާހަކަ ދައްކަވަމުން ވިދާޅުވެފާވަނީ، މައްކާޔަށް 50އަކަށް ނަމުން ނަންދެވިފާވާ ކަމަށް. އޭގެ ތެރޭގާ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގާ ބަޔާންކުރައްވާފާ ފަސް ނަމެއް ވެސް ވޭ. އެ ނަންތަކަކީ އެކެއް މައްކާ، މި ބަހުގެ މާނަޔަކީ މުޅި ރަށޭ. އޭގެ މާނަޔަކީ މައްކާގެ މުޅި ސަރަޙައްދޭ. ދޭ، ބައްކާ. މި ބަހުގެ މާނަޔަކީ މީސްތަކުންގެ ގިނަ ކަމެއް ނުވަތަ ޖައްބާރުންގެ ހަލާކުކުރައްވާ ތަނެއް. އެހެން ރިވާޔަތެއްގާ ވަނީ އެއީ ގެފުޅު ހުންނަ ސަރަޙައްދު ކަމަށް. ތިނެއް، އަލް ބަލަދް. ހަތަރެއް، އަލް ޤަރްޔާ. ފަހެއް، އުއްމުލް ޤުރާ. وهذا كتاب أنزلناه مبارك مصدق الذي بين يديه ولتنذر أم القرى، ولتنذر أم القرى ومن حولها. މާނައަކީ، މި ޤުރުއާނަކީ ތިމަންރަސްކަލާނގެ ބާވާލެއްވި ފޮތެކެވެ. އަދި ބަރަކާތްތެރި ފޮތެކެވެ. ކުރީގެ ފޮތްތައް ތެދުކުރާ ފޮތެކެވެ. އެ ފޮތް ބާވާލެއްވީ މާތްރަށުގެ، އެބަހީ މައްކާގެ އަހުލުވެރިންނާއި، އެތާނގެ ވަށައިގެންވާ މީހުންނަށް ކަލޭގެފާނު އިންޒާރު ކުރެއްވުމަށްޓަކައެވެ. މި ބަސްފުޅުތަކުން މިރަށުގެ ދަރަޖަ ދޭހަވެގެންދޭ.